సార్ ఇప్పుడు యాక్చువల్లీ ఇందాక నేను ఒక సినిమా గురించి ఇన్స్టాన్స్ ఉదాహరించాను. బట్ అందులో కొంతమందికి గురక అసలు దానికి సొల్యూషన్ లేదు. అంటే ఆ పర్టిక్యులర్ పర్సన్ హీరో ఎవరైతే ఉంటారో వాళ్ళకి అసలు దానికి గురకకు సొల్యూషన్ లేదు. లైఫ్ లాంగ్ నువ్వు గురకతో ఇబ్బంది పడాల్సిందే అని డాక్టర్స్ చెప్తారు. అంటే సొల్యూషన్ లేని అంటే అక్కడ కథకి ఎలా కావాలంటే అలాగా రైటర్ రాసుకుంటాడమ్మా. కథ రాసేవాడు డాక్టర్ కాదు. డాక్టర్ సలహా కూడా తీసుకుని ఉండకపోవచ్చు. అయితే అలాంటి సందర్భాలు చాలా రేర్. నేను ఇంతవరకు చూడలేదు. నేను ఈ కేసుని ఈ అబ్స్ట్రక్టివ్ స్లీప్ ఎప్నియా నేను ట్రీట్ చేయలేను అని నేను ఇంతవరకు ఎవరిని పంపించేయలేదు ఇన్ మై 30 years ఆఫ్ ప్రాక్టీస్. అంటే ఎవరికైనా సరే సొల్యూషన్ అనేది అయితే కంపల్సరీ ఉంది. అంటే కొంతమందికి ఎవరికైనా రేర్గా ఫలానా వాళ్ళకి సూట్ కాదు ఈ సర్జరీ గురకకి, అది కాకపోతే ఇంకో సర్జరీ సూట్ అవుతుంది. రకరకాల అంటే ప్రాబ్లమ్ని మనం ఐడెంటిఫై చేస్తే కనుక దానికి డెఫినెట్గా దానికి సరైన వైద్యం మనం చేయొచ్చు. చెప్తున్నాను కదా, నా 30 ఏళ్ల సర్వీస్లో ఇంతవరకు ఏ పేషెంట్ని మీ గురకకి నేను ట్రీట్మెంట్ ఇవ్వలేను అని చెప్పి నేను ఎవరిని పంపించలేదు. మన దగ్గర ట్రీట్మెంట్ తీసుకున్న అందరూ కూడా చాలా హ్యాపీగా ఉన్నారు. ఓకే. యాక్చువల్లీ ఇప్పుడు గురక ఉన్నప్పుడు జనరల్గా స్టార్టింగ్ వాళ్ళకి తెలియదు ఏదో గురక పెడుతున్నారు, లేదంటే బాగా నిద్రపోతున్నారు, మంచి నిద్రలో ఉన్నారు హ్యాపీగా ఫీల్ అవుతారు అని ఫీల్ అవుతారు. బట్ ఇక్కడ వీళ్ళకి బ్రీతింగ్ అందక ప్రాబ్లం అవుతుంది, ఈవెన్ పక్క వాళ్ళకి ఇబ్బంది అవుతుంది. సో కాబట్టి ఇది ఎప్పుడు ప్రాబ్లం అని వాళ్ళు ఐడెంటిఫై చేయాలి. వెరీ వెరీ గుడ్ క్వశ్చన్ అమ్మా, చాలా మంచి పాయింట్ ఇది. మామూలుగా చెప్పాను కదమ్మా, 6 గంటల నిద్రలో ఒక 2 గంటలు గురక పెట్టడం అనేది సర్వసాధారణం, ముఖ్యంగా అలసిపోయి పడుకున్నప్పుడు. ఓకే. అలా కాకుండా పడుకున్న 2-3 నిమిషాలు 5 నిమిషాల్లోనే నిద్రలోకి జారిపోయి గురక మొదలుపెట్టినట్టయితే అది జబ్బు. నెంబర్ 2, గురక పెడుతూ పెడుతూ మధ్యలో బ్రీతింగ్ ఆపేసి కొన్ని సెకండ్లు ఆపేసి గట్టి సౌండ్తో మళ్ళీ బ్రీతింగ్ తీసుకుని మొదలు పెట్టారనుకోండి, మళ్ళీ గురకలోకి జారిపోయారు, అది అబ్స్ట్రక్టివ్ స్లీప్ ఎప్నియా లేదా అది జబ్బు గురక అని చెప్పుకోవచ్చు. 3వది, ఇలా మంచి 6 గంటలు 8 గంటలు పడుకుని ఉదయం లేచిన తర్వాత ఇంకా పడుకోవాలి అనిపిస్తుందండి. అంటే ఇంక నిద్రపోయిన సాటిస్ఫాక్షన్ లేదు, ఇంకా పడుకోవాలి, లేదా పడుకుని లేచిన తర్వాత కూడా మళ్ళీ కాఫీ తాగుతూ నిద్రపోవడం, లేదా పేపర్ చదువుతూ నిద్రపోవడం, ఏదైనా పని చేస్తూ నిద్రలోకి జారిపోవడం తెలియకుండానే, ఇలాంటివి జరుగుతుంటే కనుక ఇది జబ్బుకి సంబంధించిన గురక అని అనుమానించాలి. దీన్నే అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా అంటాము. అంటే స్లీప్ డిజార్డర్ బ్రీతింగ్ అని చిన్నపిల్లల్లో అంటాము, పెద్దవాళ్ళల్లో అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా అని అంటాము. అంటే ఇలాంటి వాళ్ళు రోజంతా డ్రౌజీగా ఉంటారు. ఏ పని చేయబుద్ధి కాదు, చేయాల్సిన పనులు డెసిషన్స్ తప్పు ఉంటాయి కూడా, తప్పుడు డెసిషన్ తీసుకుంటారు. వ్యాపారంలో కానీ తర్వాత ఉద్యోగంలో కానీ ప్రతి పనిని పోస్ట్పోన్ చేస్తూ పోతారు. ఇవాళ చేయాల్సిన పద్ధతిలో ఇది అర్జెంట్ కాదుగా రేపు చేద్దాంలే, ఏది ఉత్సాహం ఉండదు. చదువుకునే వాళ్ళలో కూడా చదివింది మర్చిపోతూ ఉంటారు, జ్ఞాపక శక్తి తగ్గుతుంది, ఇవన్నీ ఇబ్బందులు ఉంటాయి. ముఖ్యంగా చిన్నపిల్లల్లో కూడా గురక సమస్య ఉంటుందండి, లేదని అనుకుంటారు. కానీ ఎవరికైతే టాన్సిల్స్ ఎడినాయిడ్స్ పెద్దవి ఉంటాయో వాళ్ళలో కూడా గురక సమస్య ఉంటుంది. అలా గురక పెడుతూ ఊపిరి ఆడక నిద్రలో వాళ్ళు అటు ఇటు తిరుగుతుంటారు మంచం మీద. కొంతమంది అయితే లేచి కూర్చొని నిద్రపోతుంటారు, ఎందుకంటే కూర్చుంటే కొద్దిగా గురక తగ్గుతుంది, శ్వాస అందుతుంది, శ్వాస బెటర్గా అందుతుంది, అందుకని కూర్చొని నిద్రపోతుంటారు. ఈ పిల్లల్లో వాళ్ళ స్కూల్ పెర్ఫార్మెన్స్ చూస్తే 2 ఏళ్ల క్రితం చాలా బాగా చదువుకునేవాడి, క్లాస్ ఫస్ట్ వచ్చేవాడు, ఇప్పుడేమో క్లాస్లో ఆఖరిలో ఉన్నాడు. గురక మొదలైంది, మెమరీ తగ్గిపోతుంది, స్కూల్ పెర్ఫార్మెన్స్ తగ్గిపోతుంది. ఇది తల్లిదండ్రులు చాలా జాగ్రత్తగా గమనించి దీనికి ట్రీట్మెంట్ చేసినట్టయితే బాబు చదువు బాగుంటుంది, తర్వాత కెరీర్ కూడా బాగుంటుంది.